찰리. 아가 거기서 비피하고 있어. 일로 와봐. 이게 뭐야? 너 뭐야? 어이구 얘가 손길 이렇게 타. 왜 거기 있어? 너희 왜 비 온다 여기 있어? 너 누구니? 아이고 기다려봐. 안돼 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 하지마 하지마 하지마. 왜 같이 잘 지내지? 왜 쫓아내? 비도 오는데 이놈아. 에이, 참. 아유 참 이상하네. 아이고 아가 너 어디서 왔니? 괜찮아? 괜찮아 괜찮아 애기야. 괜찮아 괜찮아. 괜찮아? 이리 와볼래? 이리 와봐. 괜찮아? 급해 보이는데 봐. 괜찮아 괜찮아. 괜찮이 뭐 할까? 여기 있었어. 일로와 일로 와서 먹자. 그렇지. 여기서 먹고 있어. 맛있게 먹어. 천천히 먹어. 아니야. 괜찮아? 아유 차가워. 갈래? 아빠랑 갈래? 잠깐만 있어. 일로와 일로와. 이리와 옳지. 이리와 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 옳지. 옳지. 잠깐만 있어. 어차피 데려갈 생각이었으니까 잠깐만 있어. 잠깐만. 이게 올라올 거야? 잠깐만 있어. 거기 맛있는 거 있지? 야. 이리야. 이거 먹자 이거 먹자. 괜찮아 괜찮아 괜찮아. 무서워하지 마. 빨리 가자. 추워. 병원 가자. 옳지. 들어가. 거기 말고. 야, 괜찮아. 이리야. 그렇지. 괜찮아, 일나. 안전하게 가자. 추워, 더 추워져. 응? 추워져. 그렇지. 사료를 치워야겠다. 그렇지, 잘한다. 아이고 잘한다. 조금 더 들어가면 돼. 그렇지. 아이고 잘했다. 잘했어 잘했어. 괜찮아 괜찮아. 거기 있어. 괜찮아. 이제 병원 갔다 오자. 그냥 괜찮아. 괜찮아 괜찮아. 그래서 병원 가서 검사 받고 조금만 입원해 있다 오자. 안정되면. 괜찮아 괜찮아. 그렇지. 잠깐만 있어. 고양이에요? 네네. 장난치고 놀긴 좋긴 좋더라고요. 병원 왔어. 검사 좀 하고
응? 괜찮아? 이 손을 가지고. 슬리. 이렇게 깨짐승 좀 시간이 지난 것 같아요. 네. 이제 칼리시 항체가 이것도 높은 걸로 나왔고, 네네. 화복, 네. 범백 항체도 높은 걸로 나왔고, 비스. 허피스 항체도 충분히 높은 걸로 어, 나왔어요. 그래서 예방 접종이 아주 어렸을 때나 혹시 이제 TNR 할 때 다 된 걸로 좀. 무서워하지 마. 괜찮아. 이거 항체 빵빵하네. 아니야? 가자 이제. 가서 편하게 자. 여기 어디야? 그치, 고양이 많아서 좋으니까 바로 들어가자. 아이고 낯설지? 자, 가려줄게. 천천히 해. 괜찮아? 그렇지. 아이고 낯설어. 가려줄게. 네. 찰리 앉았어? 응? 어땠어? 안 추웠어? 따뜻하지? 잠깐만 있어. 이거 먹어볼까? 한번 낼름 해봐. 그렇지. 이게 뭔 맛이야? 그렇지. 맛있어. 아이고 맛있어. 그렇지. 아이고 떨어졌다. 그렇지. 천천히 먹어. 그렇지. 잘 먹네. 잘 잤어? 아이고 물도 다 마셨네. 변도 봤네. 잠깐만 있어봐. 아이고 밥도 다 먹었고. 아이고 잘했어. 아이고 잘했어. 좀 정리하고 좀 기다려. 찰리 먹자. 끝. 이렇게 먹어. 조금 열어놔볼까? 금방 적응하네. 찰리 잘자. 쉬고 있어. 사람이 왜 들어가 있어? 아빠 청소 끝나고 올 때까지 나와 있어. 이미. 다들 먹어. 찰리도 이거 먹어. 아이고 잠깐만. 찰리도 이거 먹어. 이거. 시켜 먹어. 송이 내려와서 밥 먹어. 간식하고 송이도 밑에 있어. 그렇지. 안쪽에 있어. 안쪽 가서 먹어. 라라 뭐해? 여기 있잖아. 응. 밥 먹어. 이제 청소할 거야. 여기 있어. 응? 빨리 잘 잤어? 그렇지. 잠깐만 있어. 안돼. 잠깐만 있어. 그렇지. 빨리 잘 잤어? 이야. 잘 잤어? 자, 금방 치워줄게. 자, 그렇지. 이고. 하나이 잘 잤어? 아이고, 우리 라미. 이 청소 중이야. 너
어때? 응? 나 보니까 어때? 다 했어? 어이야 요리. 그렇지. 응, 하라이 뭐해? 아니야 있어. 있어. 추워. 볼로 좀 더 올려야겠다. 다시 잔다. 여기 세입이 데려오고. 알지. 이제 편하게 있어, 찰리. 야, 어? 찰리 적응형 뭐야? 응? 어때? 힌트 괜찮아? 찰리. 좋아? 은석이. 이게 밖에 눈 정말 많이 온다. 찰리.